모시겠습니다. 온다는 약속은 왜 했나. 떠날 거면서 사랑한다는 말은 왜 했나. 이별하나 내 마음에 눈물이 흘러내리고 이제 와서 잊으려니요. 가슴이 찢어질 때가 안 올 거면서 온다는 약속은 왜 했나. 대구 가서 뭐 적을까요? 믿으면서 온다는 약속은 왜 했나. 떠날 거면서 사랑한다는 말은 왜 했나. 바보처럼 속고 또 속고 나 혼자 눈물 흘렸네. 이제 와서 잊으려니요. 가슴이 찢어집니다. 안 올 거면서 온다는 약속은 왜 했나. 나쁜 사람아 내 모든 걸 가져간 사람아. 나쁜 사람아 내 모든 걸 가져간 사람. 잘생겼어요. 누나도 아름다워요. 아이고 또 뵙네요. 오늘은 2만원이네. 뭐라카노? 아니 좋았어. 모르겠어요. 그나저나 머리가 너무 예뻐요. 감사합니다. 다 늙어 빠졌다고? 저도 나이 어리지 않아요. 우리 에이 무슨 농담을 딱 봐도 비슷해 보인다 나는. 건강하세요. 건강하십시오. 감사합니다. 감사합니다. 갈 거예요. 한 곡 듣고 가요. 내일 제사 있어요. 들릴게. 제가 또 이렇게 주셔가지고 근데 제가 가요 이 아카데미에 한 4번째 이렇게 오는데 오실 때마다 주셔서 못하는 사람은 우리끼리 말이에요. 안 준다고 하는데 제가 이거를 주신 거를 집에 모아놨어요. 진짜 가요. 들어갔어요? 들어가세요. 네?
데리러 왔어요. 그럼 가셔요. 조심히 들어가세요. 감사합니다. 택시 타고 갈게요. 감사합니다. 저희 어머니가 귀한 분이 주신 거는 뒤돌아서 넣으라 그랬거든요. 뒤돌아서 넣을게요. 정식으로 인사 한번 올리겠습니다. 저는 트로트 비공자 하트 인사 올리겠습니다. 제가 이제 가요 아카데미에 오고 싶어가지고 한 4번째 오는데 한동안 안 왔었어요. 하트야를 처음 본 분 계신가요? 처음 본 분? 대구에서 봤다고요? TV에서 봤다고요? 아, 오늘 처음 보고요. 아, 네. 2번째 노래는 그러면은 제가 맞아요. 아침마당에서 불렀던 아이고 색깔도 너무 예쁘네요. 풍선 색깔도. 네. 혹시 아까 이량이랑 포옹했을 때 오해한 건 아니시죠? 저 오디션 데려가라고요. 오디션 프로를 같이 나갔어가지고 우리 하이랑 씨랑 너무 친한 동생입니다. 2번째 노래는 제가 아침마당에서 제가 1승을 거뒀던 노래예요. 제가 그냥 경험해보자고 나갔는데 덜컥 1승을 해가지고 그때 생각했어요. 나 이제 탄탄대로 열렸구나. 차도 사고 대구에 집도 사고 그러다 다음 주에 똑 떨어져 버렸어. 암 걸리신 분이 나오셔가지고 그때 제가 1승을 거뒀던 노래 조항조 선배님의 정령이란 노래 띄워드리겠습니다. 당신은 나에게 할 말이 없나요? 아직도 나는 할 말이 많은데 당신의 눈에 한 방울 눈물이 이별의 진심인가요? 사랑은 정녕 가슴 하나 태우면 그만인가요? 이별은 정녕 무엇인가요? 또 다른 만남의 시작 아닌가요? 돌아서는 그대 마지막 눈물에 나는 바람되어 손 한번 들어볼까요? 당신의 진실은 무엇인가요? 나에게 오직 당신뿐인데 우리가 나눈 사랑의 기쁨이 이별을 막을 수 없었나니 다같이 한번 불러볼까요? 사랑은 정녕 가슴 하나 태우면 그만인가요?
아직도 나는 할 말이 많대. 우리 또 앵콜을 외쳐주셨잖아요, 그쵸? 앵콜이요? 앵콜은 한국만 하고 가라는 건데 제가 가요 아카데미랑 계약이 된 게 있어요. 몇 곡 남았어요. 어? 많이 하시라고? 계약이 돼서 계약된 것만 해야 돼. 많이 끝나고 그러면은 노래방 가요. 안 돼. 여러분 앵콜만 하고 갈까요? 네? 조금만 더 하고. 맞아요. 제가 다 하고 앵콜 더 하고. 아이고 또 누나는 참 현명해요. 정리를 딱 해주시고 감사합니다. 오늘 이 아침마당에서 제가 1승을 거뒀던 정령을 불렀습니다. 제가 오늘 여기 딱 대구 기차 타고 왔어요. 오늘 딱 기차 타고 캐리어 끌고 왔는데 혹시 다 대구 분이신가요? 손 한번 들어보실까요? 대구. 나는 대구 아니다 서울에서 오신 분 없으세요? 여기가 대구인데 그지? 또 올 수도 있으니까 대구 서울 분 없어요? 왜냐면 너 서울 가야 돼. 나 좀 태워줘야 되거든. 서울 가 기차 타고 가기 너무 힘들어. 가지마. 다음 노래는 제가 아침마당에서 1승을 거뒀다고 했잖아요. 그때 모르는 번호로 전화가 왔어요. 하태하 군인가? 나 작곡가 송강호야. 이렇게 대구 그래요. 그럼 이 얘기를 한번 들어봐요. 저한테 나 작곡가 송강호야. 이렇게 살라고 인연을 맺었나를 내가 아침마당을 봤는데 자네한테 곡을 주고 싶어. 근데 제가 걱정을 했어요. 무섭고. 왜냐면은 우리끼리만 비싸니까. 그래서 비쌀까봐. 네? 곡을 주겠다. 그냥 줄게. 네. 잘 되기만 해. 라고 하셔서 주신 곡이에요. 송강호 선생님이 대구분이에요. 역시 대구분들이 인정도 많고 의리도 있고 돈도 안 바라고. 선생님이 주신 노래가 당신의 남자입니다. 근데 제가 한번 들려드리려고 하는데 괜찮을까요? 여러분들이 도와주실 게 있어요. 제가 당신의 남자라고 외치면 바로 이어서 여러분들이 하태하라고 외쳐주시면은 무대를 풍성하게 꾸밀 수 있을 것 같아요. 연습 한번 해볼까요? 당신의 남자 하태하. 오, 되게 잘하시네요. 거기 당신의 남자 하태하. 이 노래 모르시죠? 처음 들으시죠? 되게 잘하시죠? 저 끝나고 행사 있거든요. 저는 행사 같이 가요. 너무 잘하신다. 당신의 남자 들려드리겠습니다. 내 말 조금만 올려주세요. 감사합니다. 어디서 그대를 생각한다고 언제나 일어나고 그대와 나의 사랑을 널게 잃어버려 그대를 생각한다고 나는 지금 멀었나요 그대와 나의 사랑을 간절한 내 마음을 믿어서요 마지막 기도를 들어서요
제발 이 노래를 들어줘요. 이러다가 미칠 것 같아. 당신의 남자 이대로 두지 말아요. 한 가지만 꼭 기억해줘요. 당신의 남자 맞다면 내게로 와요. 한 가지만 꼭 기억해줘요. 나중에 빌어보면 그대를 생각한다고. 난 아직 멀었나요? 그대와 함께 사랑해. 나중에 빌어보면 그대를 생각한다고. 난 아직 멀었나요? 그대와 함께 사랑해. 좋구나! 감사합니다. 잘해요? 아유, 감사해요. 감사합니다. 노래 어떻게, 이 노래 어때요? 중독성 있죠? 노래 별로다 하는 사람은 솔직하게 말을 해줘야 돼요. 왜냐면 내가 노래를 바꿔야 되기 때문에. 송강호 선생님께 죄송하지만 별로다. 그러면 괜찮다 노래. 노래 좋아요? 노래 좋아요 이거? 만약에 이거 노래 지금 잘 안 되면 이거 누나 탓이에요. 농담이에요, 농담. 하트야 물 한 잔만 마셔도 될까요? 뒤에 있는 분들도 잘 보이세요? 저는 이제 불빛 때문에 뒤에가 잘 안 보여요. 그래서 그러면은 여러분들 이 타이밍에 외쳐주실 곡이 있어요. 외쳐주실 말이 있어요. 어떤 말일까요? 앵콜도 좋아요. 근데 하태야는 제일 좋아하는 말이 있어요. 잘생겼다. 하태야? 그것도 좋죠. 다 좋아. 잘생겼다. 뭐 노래 잘한다. 아까 여기 어머니처럼 제사 지내러 가야 된다. 다 좋아요. 저는 오빠라는 말을 참 좋아해요. 하나 둘 셋! 하나 둘 셋! 고마워 동생. 딱 봐도 나랑 비슷해 보이고 나 어려 보이네. 제가 재밌으라고 하는 거 아시죠 여러분? 네. 한 번만 더 드릴게요. 너무 좋아서. 하나 둘 셋! 이 오빠가 마지막 곡을 이렇게 불러드리고 여러분들이 또 우리끼리 앵콜을 외쳐주시면은 신나는 메들리도 남았어요. 마지막 곡은 메들리를 먼저 해도 되나요? 상관없나요? 순서대로 해야 되나요? 순서대로 해야 돼요? 맞아요. 더 잘한 순서. 좋아, 순서대로 할게. 그러면은 여러분들 올 한 해 동안 고생 많으셨고 벌써 11월이에요. 그쵸? 좀 있으면 옆에 있는 우리 동료 친구에게 감사하다고 고맙소란 노래 한번 준비해봤습니다. 고맙소 들려드릴게요.
고맙소 고맙소 네, 사랑하고 감사합니다. 네. 아, 감사합니다. 네. 아니 두 분 어떻게 친하신 거예요? 저희가 그 네. 헬로트로트라는 그 오디션 프로그램에 아. 전용록 감독님 조 같은 조였어요. 같은 조였구나. 한 2달간 네. 같이 이렇게 여러 명이서 네. 그 오디션 프로를 처음 들어보시잖아요. 아. 오디션 프로가 쫄딱 망해가지고 네. 이 사람들이 그 있는지도 모르더라고요. 그래서 네. 팀 미션을 하셨구나 같이. 네. 맞아요. 팀 미션 하면서 정말 고생 많이 하고 네. 진짜 맨날 같이 살다시피 연습한다고 거의 진짜 같이 살다시피 거의 밤샘하고 그랬었어요. 그래서 사우나도 같이 할 수 있다는 거예요. 그럴 수 있는 사이예요. 네. 저는 그래요. 사우나 좀 그래요? 저는 그래요. 그쵸. 사우나는 이따 얘기해요. 사우나는 알겠습니다. 아니, 아? 온천. 반반. 찜질방 같은 거. 반바지 입고 하면 된다고. 딱. 어머니 아까보다 정리를 참 잘해요. 다음에 온천 한번 가자 뭐. 좋아요, 좋아요. 우리 한강님. 셋이 갑시다. 뭐라고요? 안 된다고? 안 돼요? 안 된다고? 안 돼요? 내한테 뭐가 간다. 자, 세 명이서 다음에 온천 네. 가서 인증샷을 한번 찍어올게요. 좋아요, 좋아요. 좋습니다. 자 오늘도 이렇게 꽉 찬 무대로 한번 채워봤는데 저희가 이제 또 마지막 곡을 그쵸. 남겨두고 또 저희가 또 드릴 말씀이 있잖아요. 그죠? 그렇습니다. 네. 저희가 이제 가을 학기 이제 7번째 시간이고 겨울 학기 이제 시즌도 저희가 이제 접수를 받기 시작을 했습니다. 여러분들 많은 접수해 주시길 바라겠고요. 겨울 학기 꼭 접수하셔야 돼요. 왜냐면 앞으로 한강이랑 하이랑이 점점 더 바빠질 예정이기 때문에 겨울 학기 때 많이 받아야 돼요. 아셨죠? 대전 좀 해줘. 대전 좀. 신청 아셨죠? 바로 하셔야 됩니다. 겨울 네. 학기가 미어 트지도록 완전 미어 트지도록 다들 신청 좀 해주시고 이제 마지막 곡 남겨두고 저희는 이제 인사드리고 물러나야 그렇습니다. 되겠죠? 저희는 다음 주 화요일에 또 돌아오도록 하겠습니다. 지금까지 한량 커플의 한강 하이리아였습니다. 감사합니다. 하트 좋아하는 동생인데 기가 쏙 빨려버렸어. 또 즐거우셨나요? 너무 이렇게 우리 하이랑 팬분들도 응원 많이 해주시고 또 이렇게 무대에서 데리고 가라고요. 나는 오늘 무대를 하러 왔는데 온천도 가고 데리고 가고 정말. 마지막 곡은 그 메들리를 들려드릴까 하는데 엔딩 앵콜을 외쳐주셨는데 앵콜 할까요? 알겠습니다. 그러면은 앵콜을 근데 이렇게 외쳐주시면은 뭔가 뻔한 느낌인 것 같아요. 내가 그냥 이렇게 우리끼리 내가 나가는 척을 할게요. 그럼 여러분들이 계단 밑에 내가 여기 딱 사라지면 앵콜을 외쳐주시면 될 것 같아요. 어때요? 괜찮아요? 그럼 바로 고생하셨습니다. 감사합니다. 즐거웠습니다. 진짜요? 야, 나 앵콜곡 준비 못했는데 여러분들 어쩔 수 없는 성원에 힘입어서 앵콜 한번 할게요. 앵콜곡을 준비 못했는데 아무튼 한번 대충 나오는 걸 한번 해볼까요? 신나게 물 한 잔만 마시고 네, 앵콜곡 전에 끝 인사드리겠습니다. 항상 가요 아카데미를 한 반년에 한 번씩 오는 것 같은데 항상 볼 때마다 하태야 많이 성장했네, 더 좋아졌네 이런 말씀도 많이 해주시고 올 때마다 또 좀 새롭기도 하고 좋아요. 이제 많이 오니까 좀 따뜻한 느낌도 받고 여러분들도 항상 날씨 많이 추워졌습니다. 건강하시고 또 돈도 많이 버시고 또 오면은 반겨주실 거죠? 네. 감사합니다. 메들리 들려드리고 하태는 물러나겠습니다. 여러분 감사합니다. 새로운 꽃이 필 때 돌아온다 또 내
사랑순이 돌아오지 모르고 서쪽 하늘 문득 새어오는 바람에 떨어진 꽃냄새가 나를 자꾸 울리네. 순이 한번 찾아볼까? 하얗게 하얗게 나는 하야해. 순이 찾아가야 해. 순이 어딨니? 하얗게 하얗게 나는 하얗게 찾았네. 순이 찾아가야 해. 누가 이런 사람을 본 적이 건강하십시오. 나에게 18세 이름은 순이야. 좋아요. 좋구나. 그 청원호에 그림 같은 집을 짓고 사랑하는 우리와 한백년 살고 싶어. 봄이도 씨앗 뿌려 여름이도 꽃이 피네. 가을이면 풍년되어 겨울이면 행복하네. 멋쟁이 높은 빌딩은 심해지만 반딧불 추가집도 님과 함께 나는 좋아 님과 함께 님과 함께 같이 산다. 푸른 초원에 그림 같은 집을 짓고 사랑하는 우리 누나와 함께 살고 싶어. 안녕하십니까. 건강하세요. 초가집 나는 좋아 너는 좋아 님과 함께 님과 함께 같이 산다. 푸른 초원에 그림 같은 집을 짓고 사랑하는 우리 한백년 살고 싶어. 한 번 더. 한백년 살고 싶어. 한 번 더 해볼까? 한백년 살고 싶어. 둘이서 한번 가볼까?
부탁드리겠습니다. 여러분 건강하세요. 조심히 들어가세요. 감사합니다.